안 돼, 안 돼, 그러면 안 돼 나무 밑에 쓰레기를 버리면 안 돼 땅이 오염되면 나무도 자랄 수 없어 이제 안 그럴게요 나무가 우리에게 얼마나 많은 것을 주는지 알지? 그런 고마운 나무를 지켜줘야 해 오오 고마운 나무 맛있는 열매를 주고 깨끗한 공기 만들고 그늘이 되어주는 오오 고마운 나무 나무로 종이를 만들고 연필과 비누도 만들지 아낌없이 주는 나무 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 사랑! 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 그래, 얘들아 할아버지는 어디 계셔? 나무를 만난 거야? 네! 할아버지가 나무 할아버지를 만나서 정말 정말 기뻐했어요 네! 정말 잘 됐다 사랑! 근데 뭐하고 있어요? 응? 우리도 나무 심으러 가야죠 오늘이 식목일이라면서요? 식나무 심는 날! 네! 우리 빨리 나무 심으러 가요! 네! 가요! 그래! 우리도 나무 심으러 가자! 가요! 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 오늘은 식목일! 나무 심는 날이에요! 어디보자! 우리 현우는 나무를 심는다면 어떤 나무를 심고 싶어요? 사과나무! 이야! 사과나무요! 그래요! 우리 귀여운 현우가 나무 꼭 심어주세요 네! 그리고요! 항상 나무에 대한 고마운 마음 잊지 말고 아껴주도록 하세요 그런데 어쩌자? 이제 그만! 헤어질 시간이에요 그래도 걱정 없어요 우리 친구들은 알죠? 우리 다시 만날 거라는 걸요 어떻게 알고 만나요? 옳지! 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 나는 알아 내가 널 좋아하는 걸 나는 알아 너도 나를 좋아하는 걸 알아 알아 우리나라 우린 모두 좋아하는 걸 사랑해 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 우린 알지 다시 만날 걸 사랑해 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 우리 날씨 다시 만날 걸 네가 최고야 응?